나무가 걷고 공중에 떠 있다면 믿으시겠습니까? 실제로 존재하는 이야기입니다. 자연에는 상식을 깨는 두 가지 나무가 있습니다. 먼저 걷는 나무입니다. 이 나무는 소크라테아 엑소르이자입니다. 열대우림의 이 나무는 햇빛을 따라 새로운 뿌리를 만들고 오래된 뿌리는 사라지면서 조금씩 위치를 바꿉니다. 1년에 약 30cm 이동하게 되는 것이죠. 빛을 찾으면 그 자리에서 멈추고 위로 자라기 시작합니다. 하지만 자연의 신비는 여기서 끝나지 않습니다. 이번엔 떠 있는 나무입니다. 겉으로 보면 공중에 매달린 것처럼 보이지만 뒤쪽 줄기 하나로 지탱되고 있습니다. 착시였지만 놀라운 자연입니다. 하나는 움직이며 살아남고 하나는 보이지 않게 버팁니다. 자연은 우리 생각보다 훨씬 깊습니다. 여러분이 알고 있는 신기한 자연 현상 있으신가요?